హాయ్ అండి. ఈరోజు ఉలవలతో హెల్తీ స్నాక్ చేసుకుందాం రండి. ముందుగా ఉలవలు తీసుకొని 5 గంటల ముందే నానేసి పెట్టుకోండి. ఇలా 5 అవర్స్ నానిన తర్వాత అవి విజిల్ కుక్కర్లో వేసి ఉప్పు, కొద్దిగా నూనె, వాటర్ కూడా ఎక్కువ పోసాను నేను. ఈ వాటర్తో ఏం చేయాలో నెక్స్ట్ వీడియోలో చూపిస్తాను. ఇప్పుడు ఉడికించిన ఉలవలు తీసుకొని మిక్సీలో వేసి కొద్దిగా బెల్లం కూడా వేసి మెత్తగా గ్రైండ్ చేసుకోండి. అంతే అండి, ఎంతో సింపుల్గా హెల్తీ స్నాక్ రెడీ.